สวัสดีครับ มื้อนี้สิพาทุกคนมาหาเห็ดครับ หาเห็ดในป่านะครับ มื้อนี้ก็เอามีดมาครับ เมื่อคืนนี้เฮาก็ไปไต่ได้หลายครับ แต่ว่าเฮาบ่ได้ถ่ายคลิปนะครับ เพราะว่าคนหลายครับ นี่สิพามาเก็บเห็ดเผาะนำกันครับ ดอกใหญ่ๆ ครับนี่ ได้มาแล้วกำหนึ่งครับนี่ ก็หากันต่อว่ามีบ่นะครับ เมื่อกี้ผมเก็บเอานี่แหละครับนี่ มันเป็นแตกไหมครับ นี่ครับแตกหนึ่ง งามๆ นี่ ได้กันแท่นาครับตอนนี้ จอดรถถิ่มไว้ครับ หาเก็บเห็ดเผาะ เขาหันนึกว่าบ่แม่นครับแม่ แตกใหญ่ๆ ครับเบิ่ง มาแต่เก็บเห็ดปวกครับ เลยแวะมาหาเบิ่ง ว่าฝนตกโดนแล้ว อันนี้ นี่ครับ แตกหนึ่ง ว่าฝนตกโดนแล้วก็สิ นี่ครับ แตกหนึ่งนี่ ฝนตกโดนแล้วก็ เห็ดเผาะน่าสิออก โอ้ แตกซ้ำ เห็ดเผาะคือสิออกแล้วเนาะ ดู นี่ครับ ดอกหนึ่ง อุ้ย โลมเลย ดอกเดียวครับ ครับ ดอกหนึ่ง นะครับ ดอกงามๆ นี่ครับทุกคน ดอกใหญ่ๆ ครับทุกคน นะครับ เก็บขี้เก่าเขาครับ ขี้เก่าเพิ่น นี่ครับ หลายดอกอยู่ ขี้เก่าเพิ่นเก็บไว้ครับ เดี๋ยวพอได้ปนนะครับทุกคน นี่ครับ ก็หาบ่ค่อยพ้อครับ ก็มาพ้อแต่หม่องเก่าเพิ่นนี่ละ หม่องเก่าเขาเก็บ นี่ครับ ได้ตื่มกันอยู่ครับ มีแต่ดอกงามๆ สิพามาหาเก็บครับนี่ พุงน้อยๆ พุง อุ้ย นี่ครับ ฝั่งนี้มีอยู่ มีอยู่ นี่ กล้องก็สั่นแหน่เด้อครับ บ่หันลืมเบิ่ง โอ้ย นี่ ดีใจหลาย กล้องก็บ่ได้เบิ่ง มันเป็นป่านี่ครับ ป่าบรรยากาศป่าข้างทางย่างนี่ครับ นี่ครับ โอ้ พี้ๆ ทางพี้ก็มีครับ เดี๋ยวเอามีดกันครับ ที่จริงมีมีดนะครับ เห็นอยู่ครับ สองดอกมันนี่ สิมีมุดไปตื่มอยู่หรอวะ นี่ อย่างงามเลยครับ เดี๋ยวถ่ายรูปก่อน ตั้งค่าเดี๋ยวไปเฮ็ดปกครับ มันก็จะมีแค่สองดอก เดี๋ยวหากันต่อครับว่ามีอีกบ่ ออกเลยมา ออกเลยหมู่มา นี่เห็ดข้าวแป้งมั้งครับ ข้าวแป้งอีหลี นี่ครับ ค่อยเหยียบครับ พี้ครับ ค่อยเหยียบ หอยควายมันยางไหมครับ ครับ สองดอกกำลังงามๆ ครับ ถ่ายรูปกันครับ นี่ครับทุกคน ดอกงามๆ ครับ สามสี่ดอก งามๆ ครับนี่ จุ่มหนึ่ง เก็บเลยครับ เก็บนำกันเนาะ อุ้ย นี่ครับ งามๆ หม่องฮอยเขาเก็บเลยนี่ครับ ฮอยเขาเก็บบักอย่างหลายเลย ผมบ่ได้มาเนาะ บ่ได้มาหลายมื้อ ครับ เดี๋ยวไปหาต่อนำกันครับ ว่ามีอีกบ่นะครับ มันสิเหลือตาคนเหลือหลายปานใดนะครับ เก็บเห็ดต่อครับ เก็บเห็ดนำกันครับ ทุกคน มาเด้อครับ ดอกงามๆ ครับ งามๆ เดี๋ยวถ่ายรูปกันครับ เห็ดกำลังงาม นี่ครับ ต่อจากหมู่หั่นเลยครับ เดี๋ยวถ่ายรูปกันครับ เพื่อได้ใช้ประโยชน์ เก็บบ่ฟ้าวนะครับ เก็บต่อเลย ขาเพิ่น อันนี้แหละครับ ขาเพิ่น เริ่มไปแล้ว พี่ เอาห่อไปของพี่อีก ตาฮอยเพิ่นเฒ่าไหมครับ บ่ได้มาเบิ่งแล้ว นี่ครับ เห็ดเฒ่า บังแสงกันครับ อยู่ใต้นี่ฮอยออกเฒ่าถิ่มนะครับนี่ เฒ่าบักอย่างหลายดอก แต่ขาแข็งๆ นี่เก็บไปตื่มกันครับ ฮอยเพิ่นออกแต่มื้อวานนี่ อันนี้เก็บไว้เป็นพันธุ์ครับ นี่ก็ได้ส่ำนี่ละหม่องนี้ เดี๋ยวไปหาเบิ่งทางอื่นครับ มันต้องมีแน่นอนนะครับ เห็ด เก็บเห็ดต่อครับ ทุกคน ดอกงามๆ ครับ นะครับ กำลังออก อุ้ย แตก เพิ่นอยู่ใต้กิ่งไม้ครับ มันก็เลย นี่ครับ กำลังออก กำลังสิขึ้น นะครับทุกคน เห็ดที่เฮาหานำกันมามื้อนี้ครับ มีเห็ดเผาะนี่ครับ เห็ดเผาะ แล้วก็เห็ดปวกครับ ที่บ่ค่อยได้ถ่ายคลิปหรอกครับ แต่ว่าก็ได้หลายอยู่ครับ ดอกจีๆ เลยครับ ที่เฮาไปเก็บนำกันมาหั่นนี่ ดำๆ เลยครับ ข้างล่างนี่สิเป็นเห็ดปวกตาบครับ บ่ได้ถ่ายดอก เพราะว่าโทรศัพท์เพิ่นบ่ให้ใช้เนาะ โทรศัพท์มันเตือนว่าร้อนไหมครับ โทรศัพท์มันร้อน นี่ครับ ดอกอย่างใหญ่เลย นะครับ อันนี้เห็ดปวกตาบ นี่เห็ดปวกจิกครับ กะสิแกงครับ ล้างแกงครับ ทุกคน เดี๋ยวเราเอาไปแกงกันครับ ไป